안녕하세요, 이유진입니다. 오늘 한번 병맛 게임 2탄을 해보도록 하겠습니다. 병맛 게임 2탄. 오늘의 게임은 마구잡이로 무 같은 거를 뽑는 그런 엄청난 건데, 무 같은 거를 뽑아야 하는데, 나 스태미너, 스태미너 올려들어. 스태미너가 많아지면 광고 모드. 초보자가 가장 흔히 하는 실수, 평원의 주성 짓기. 주변에 장애물이 1도 없으니 공격당하기 아주 쉽죠. 뇌생남 전략가는 강과 산맥이 둘러싸인 곳에 주성을 짓죠. 실제 지형을 활용하고 울타리로 입구를 막으면 적의 공격을 쉽게 방어할 수 있습니다. 그러면 안심하고 육성할 수 있는 거죠. 질릴 틈 없는 시즌제 게임. 여러분들 잠깐만요. 이거 녹화 있고 이렇게 이동 좀 하고. 스태미나로 버티고 뽑아! 아니! 스태미나 기르고 힘을 일단 길어. 상점에 뭐가 있어요? 그렇게 많은 전략 게임이 있는데 왜 삼국지 전략판이 구글 플레이 게임 성을 한 거야? 이 구글자 때문이지. 우선 장수 조합이 자유로워서 손권, 조도, 네가 한 팀이 될 수 있어. 정해진 병종에서 창병, 군병, 방패병 다 언제든 자유 전환이 가능하지. 플레이도 당연히 자유로워. 싸우는 게 싫으면 농사꾼이어서 편안하게 농사만 지어도 되고, 농사 짓는 게 지루해지면 동맹들과 전장에 나갈 수도 있어. 혼자가 편한 솔플러라면 동맹에 들어가지 않고 협객군이 되어 삼국을. 안돼. 상점에 먹기 잘. 잠시만요. 제 고슴도 치네. 뽑아. 힘에 딸리지 말고 물 부어. 아니, 물을 붓지 못하니까 저러는 거 아니야. 물이 아프잖아. 물이 지금 이렇게 엄청나게 안 붙이거든요. 물이 저렇게 안 붙어. 물이 저렇게 안 붙입니다. 다시. 갑니다. 수입. 올려. 탈착! 직공대. 나니네나. 레전드 오브 슬라임. 녹화 기본. 여러분들 녹화되고 있는 거 맞죠? 녹화 기본. 레전드 오브 슬라임.
아주 그냥 막장이에요. 왜냐? 내가 여기서 막혔기 때문이지. 쉬어가면서 들어가. 이 어드벤처 MMORPG 모바일 게임은 신규 버전을 업데이트했습니다. 조커라는 직업이 추가됐어. 원거리나 중거리 접근이 다 가능하며 조작이 간단하고 난이도가 아주잖아. 혼자로 전투한 후에 PVP나 PVE에 다 쉽게 할 수 있습니다. 당신의 전투력이 적은 기쁨을 이용할 수 있게 됩니다. 지금 게임을 접속하면 아이템 200개 뽑기를 무료로 수령할 수 있습니다. 와, 그람들이 너무 높습니다. 쿠폰 코드 헬로를 입력하면 20회 소환과 SSR 팩도 무료로 수령할 수 있습니다. 무엇을 기다리고 있습니까? 지금 다운로드 하세요. 나 죽을 뻔했잖아. 으아, 온 힘을 다해서. 아니, 그냥 스핀 돌리러 가자. 스핀 팁. 모든 레벨 3이 나오면은 좋은 거거든요. 왜 돈이 나와? 왜 돈이 나오는데? 제발 뽑아 되지 않고 뽑아. 되지 않고 뽑으면 그렇게 많은 전략 저 게임이 정도야? 있는데 왜 삼국지 전략판이 구글 플레이 우리를 빛낸 경쟁 게임 상을 받은 거야? 가자! 힘이 많다고난 아야. 와, 이걸 뚫기 진짜 힘들다. 핫핫핫! 쏟아붓고 그 다음에 핫핫핫! 앵무새야 나에게 힘을 줘. 쉬어가면서 안돼! 긴데! 안전! 가면서! 다! 알겠는가? 뽑아! 진짜 희망이 있는데. 가자! 들어가! 어제 어떤 아가씨가 쓴 스킬을 봤는데 번개불을 선택했더라고요. 번개불은 데미지가 높지만 공격 범위가 적어요. 몬스터가 많은 스테이지에 닥치면 전혀 이길 수가 없어요. 봐봐요. 바로 죽었잖아요. 실패. 자, 가보자! 들어온 펫을 뽑자! 과연! 누구니? 토끼다, 토끼. 우리는 펫발에 도전하다! 우리는 펫의 버프를 받아야 돼. 아양! 아라라라라라라라라라라. 날려! 이것도 한번 깔아줄게요. 이거 나중에 녹화할 때 찍을 거니까. 이것도 깔고. 라간목. 일단은 펫의 버프를 받은 다음에 버프가 최고야. 얘들아 뛰어. 버프 받아서. 으아! 대기. 토끼야 나에게 버프를 줘.
라면을 한 컵 더. 아, 이거 먹어라. 알겠습니다. 나중에 먹을게요. 데데데데데데데. 아, 우리 하나 내 아까 먹어봐. 오늘 맛있는 거. 할아버지 많이 사왔잖아. 아니, 여기 많이 먹으라고 가서. 달달한데? 응? 달달해? I would travel across the land, searching far and wide. Spoken mind to understand the power that's inside. Pokemon, catch 'em all with me. I know it's my destiny. Pokemon, oh, you're my best friend. In a world we must defend. Pokemon, gotta catch 'em all to you. I could you. 이거 원래 바나나 킥인데. 아, 이거 초바야. 좋아? 아니, 이거 초반에 초코 바나나. 와. 여러분들 지금 과자 먹는데 엄청 맛있어. 으아! 스태미너 회복! 힘을 쏟아부어! 아니. 여러분들 이건 여기까지 할게요. 오늘도 여기서 막혔어요. 기가윽. 그럼 체구를 시작하. 오늘도 여기서 막혔기 때문에 오늘도